오랜만이지. 오랜만이야. 잘 자신 있지? 아이, 그럼. 동화 같은 드라마. 항상 아이처럼 살고 싶은 어른. 내가 정말 지켜주고 싶은 아이. 어렸을 때 본인의 모습. 성적이 인생의 전부는 아니야. 그것 때문에 본인 스스로를 해치지 않았으면 좋겠어. 동심으로 돌아갈 수 있게 해주는 매개체. 나는 사람들을 되게 웃게 해주는 그런 마술이 제일 나는 좋은 것 같아. 당신 마술을 믿습니까? 내가 별로 안 좋아하는데 놀이기구가 싫어. 난 사실 겁이 없어. 어떻게 그렇게 나한테 심한 말? 부먹. 맛있게 찍어서 드세요. 저는 부어서 먹으랍니다. 리을이의 분신. 하나밖에 없는 친구. 미녀의 매력은 항상 리을이 옆에 있어준다는 거, 리을이의 말을 들어준다는 거. 경찰에 신고하고 싶어. 너무 솔직해. 상처받아. 어쩌라고. 그건 바로 나지. 케미가 좋았고 정말 현장 분위기도 너무 즐거웠어. 회전목마, 커튼콜, 판타지. 내 취미생활 5월 6일 안나라 수마나라가 오픈을 하게 되는데 정말 볼거리가 많은 드라마이기 때문에 기대 많이 해줬으면 좋겠어. 오늘도 넷플릭스